สวัสดีค่ะพี่น้อง มาถึงช่วงหามาทำกินเด้อค่ะเด้อ ครัวบ้านๆ ของสาวเจ้ยเนาะค่ะเนาะ อันนี้คือเห็ดเผิ้งขาว เห็ดเผิ้งขจรค่ะพี่น้อง สาวเจ้ยก็มาล้างแล้วเรียบร้อย แล้วก็มาเอาะ แล้วก็พักผ่อน เอาะไว้ก่อน ย้านเห็ดมันเน่า ย้านเห็ดมันเปื่อยจั่งซี้นะ ก็เลยล้างแล้วก็เอาะไว้ บัดทีนี้มาทำกิน มื้อนี้สิแกงค่ะพี่น้อง อันเห็ดไข่ เห็ดอันได้ ที่เห็ดขมที่ได้เพิ่นก็มาขอซื้อไปเบิดเนาะค่ะเนาะ นี่ก็เหลือตัวนี้ก็แบ่งไว้กินเจ้าของแหน่ อยากกินค่ะพี่น้อง บ่ได้กิน แกงแบบสูตรบ้านหัวนา ฮะ แกงเลยบัดทีนี้ ใส่น้ำลงไปเล็กน้อย ยอดบักขามลงไป ตะไคร้ลงไป พริกแกงลงไปค่ะ ปุดๆๆๆ แล้ว ใส่น้ำปลาร้าเล็กน้อย น้ำปลาร้าสด พอ ส่ำนี้เค็มแล้ว สูตรเพิ่มความหวาน ใส่บักบวบหอมลงไป เสียบ หอม ฟด เอาะๆๆๆ ปรุงรส ปรุงรส นี่ครับ ผงนัวเล็กน้อย สูตรบ้านหัวนาค่ะพี่น้อง ใส่ข้าวคั่ว ข้าวคั่ว หอมผักขะแยง มา ตามที่หาได้ก็ ผักขะแยงครับ จั่งซี้แหละ แต่แห้งเพิ่นก็ยังอันนี้ อุ้ย แห้งก็หอม ส่วนมากเพิ่นก็ ใส่แห้ง แม่นครับ คนลงไปเนี่ย คนลงไป วิธีเก็บผักขะแยงไว้กินโดนก็คือเพิ่นก็มัดไว้แล้วห้อยไว้นั่นน่ะ แม่น เออ โอเค เรียบร้อยแล้วทีนี้พี่น้อง เดี๋ยวล่ะ เสร็จแล้วเสิร์ฟเลย เรียบร้อย ไปกินข้าวสดฮ้อนๆ ส่งยายโอก่อนค่ะพี่น้อง ค่ะ แล้วเอาผักมาให้ดู ผักกาดจ้อง แล้วเอามาให้กินยายโอ โอ้โห เหมือน ตาโดย อ่ะ บัดนี้ของตาโดยครับ บัดนี้ เอ้า ว้าย แล้วนะคะพี่น้อง สำหรับกับข้าวนี่ อันนี้ก็แกงไก่ใส่เส้นร่อน วุ้นเส้นของตาโดย มื้อนี้แกงสองหม้อ บ่แม่นว่าของตาโดยดอก เอามาแกงให้ลาว นี่ อันนี้ก็แกงเห็ด สองแกงค่ะ มา ลุยเลย นะ สวัสดีค่ะพี่น้อง มื้อนี้แล้วไวกินไว สวัสดีครับ จะได้มีเวลาพักผ่อนค่ะหน่อย มา ไปไว พี่น้อง จั่งซี้ มีเวลาพักผ่อนสักเล็กสักน้อย มา สองแกงลุยเลย ของฮ้อน ข้าวฮ้อน แกงฮ้อน มา มา กินเพื่อสู่ผู้สู่คนคือเก่าล่ะครับพี่น้อง กินเพื่อสู่มื้อ เอาออกในนี่น้ำแกงสิหน่อยใส่รีโมท พอดีเลย กินเพื่อสู่มื้อ แต่ข้อยบ่ได้ตึงคือเจ้าได้ บ่าววีดก็ว่า น่ะ เนี่ย ก็สิบ่อิ่มนำกันติ บ่ บักบวบมันฮ้อน เป่าก่อนพี่น้อง คิดยากตอนซดนี่แหละพี่น้อง แกงแล้วใหม่ๆ อันผู้ใดสามารถกินฮ้อนๆ ได้ ลวกไหลลงไปนำคอ แซ่บ แกงสูตรนี้ก็แซ่บไปอีกแบบเด้อค่ะพี่น้อง คันแม่นใส่เปลือกบักแตงโม อีกสูตรหนึ่งที่เพิ่นมักแกง สูตรนี้เลย แต่ว่าใส่เปลือกบักแตงโม บ่แม่นเปลือกเขียวนะ ปาดเปลือกเขียวออกมาสับๆๆ รอให้เย็นก่อน เนาะ กินแกงไก่ก่อนดีกว่า ไก่ก็ฮ้อน บ่ทันออกมากินเลย เบิ่งบ่เหลว แซ่บพี่น้อง ให้เบิ่งเขา แบบนั้นน่ะ มันเลย เบิ่งเขาแล้วเบิ่งกันจ่อน เพราะว่ามื้อนี้ได้กินของน้ำๆ มีแฮง แซ่บ อากาศเริ่มกลับมาฮ้อนแล้วครับพี่น้อง ฝนทิ้งช่วงแล้ว ไก่ตาโดยแล้วเฮ็ดไว้ให้ แล้วให้เอามาแกงให้ ดีเนาะ แซ่บอยู่ครับ แซ่บอยู่ แกงวุ้นเส้นนี่ ถ้ามื้อใด กินยาก มื้อใดหมานเห็ดก็ บ่าววิทย์ก็สิกระสับกระเสงกินข้าวแซ่บ แม่น มื้อใดบ่หมานเนี่ยมัน เราบ่ทันได้ ยำดุกอยู่ มื้อใดบ่หมาน บ่อยากปากให้กัน บ่อยากปากกันก่อน ปากคือเก่าเลยเนาะ คนอยู่นำกัน บ่ทันค่ำมื้อนี้ ไก่อ่อนแล้วตัวนี้ อันนั้นท่านได้เช่าเย็นอยู่ ท่านได้เช่าฮ้อน ท่านได้เช่าฮ้อนแม่นหรอ ต้องตักมาไว้นำจาน มันเย็น ตักยากยากเลยวุ้นเส้น ปรุงไปใส่ แซ่บ ทำข้าวถ้วยเอานี่ แซ่บเนาะอ่ะ เจริญอาหารครับ ช่วงหมานเห็ด จกดุ ก็เป็นจังซั่นเด้อนะ จกมาไว้นำจาน บางเทื่อก็เอาข้าว เอาน้ำแกงราด ที่ข้าวเหนียว เห็ดเผิ่ง เห็ดเผิ่งขาว เห็ดเผิ่งขาวจ้อน ขาวจ้อนหน่อย ขาวหน่อย หวาน กินอ่างอีกแล้วเนาะ หาใส่ได้เนาะ ขอโทษขออภัยพี่น้อง จั่งคนหมานแฮงพุ้นเด้อค่ะพี่น้อง แล้วแต่หมานพอได้กินได้อยากกับ แบ่งปันใกล้ๆ เคียงๆ จั่งซี้ ขายเห็ดดอกสดจั่งซี้ ได้นิดๆ หน่อยๆ ค่ะ บ่ได้หลายแหม พอได้ค่าน้ำมันครับ ก็ถึงเท่าค่าน้ำมันบ่พอดอก พอได้ค่าผงชูรส นิดๆ หน่อยๆ พอกินเติมกัน ต้องตักมาพักไว้นี่ ฮ้อน ฮ้อน ฮ้อนบ่เซาเลยแกงเห็ดนี่ พัก แซ่บจนกะปากบ่ออกนำ มันกะฮ้อนนำค่ะพี่น้อง กินอ่างส่ำนี้แหละ กินอ่างบ่ดู มันฮ้อน มันต้องรอ ต้องรอเวลา กินแต่ก้อยเลย บ่าววิทย์ก็ว่า กินแต่ก้อยหรือว่าวิทย์ตาตาลาวแซว เน้นก้อยครับ อยู่เฮือน บ่ อันใดก็ซ่าง หากสิป่นก็ก้อย คนเฒ่าลาวแซว แม่น กินอ่างเพียงส่ำนี้ล่ะค่ะพี่น้อง เอาอีกละ ลาไปก่อนสำหรับคลิปแกงเห็ด โอ้ FC ตัวน้อยๆ อยู่คุ้มหัวนอน วายุ ลาไปก่อนสำหรับคลิปนี้เด้อค่ะเด้อ พ้อกันใหม่คลิปหน้า รอลุ้นมื้ออื่นสิไปทางใดมาทางใด ไปดุดนำกัน ไปหมุนนำกัน ไปหานำกัน ไปตากแดดนำกัน สวัสดีค่ะ สวัสดีครับ